นะ เริ่มเป็นแถวแล้วพี่น้อง มาอัปเดตข้าวนาหยอด เห็นว่าเริ่มเป็นแถวแล้ว เริ่มเป็นแถวแล้ว เริ่มเป็นแถว เริ่มเห็นแล้วเนาะ จากที่พ่อใหญ่กานต์หยอดไป 4-5 มื้อ นี่ เริ่มเป็นแถว เป็นแถว เป็นคล้อง เป็นคล้องแล้วพี่น้อง นี่ เครื่องหยอดข้าวกิ่งผู้เดียว สะดวกสบายอยู่ แต่ว่าสำหรับผู้เฒ่าแน่ สำหรับผู้ที่มีเวลาในการเฮ็ด ถือว่าเป็นนาคนขยันเด้ แต่ว่าผลผลิตได้หลายกว่านาขี้คร้าน เพิ่นว่า ถ้านาหว่านนี่เป็นนาที่เฮ็ดง่าย นาเฮ็ดง่าย ก็คือนาขี้คร้านเนาะครับเนาะ นาหว่าน ถ้าเฮ็ดแล้วก็แล้วเนี่ยนะ นาหว่านรวดเร็วทันใจ เหมาะสำหรับผู้ที่ประหยัดเรื่องเวลา มันเมื่อย บ่ได้ตากแดดตากในแน่ หว่านแล้วก็แล้ว นี่ แต่ว่าสำหรับนาหยอดนี่ นาหยอดนี่ก็เป็นนาที่คนขยันจักหน่อยพุ้นล่ะ เพราะว่ามันต้องซุกกิ่งเนาะครับนะ พ่อใหญ่กานต์ซื้อมาแบบถืกๆเลย แนวซุกแนวกิ่ง เข้าไปเบิ่งก็ได้เด้อ หน้าโปรไฟล์พ่อใหญ่กานต์นี่ พ่อใหญ่กานต์ลงสินค้าแนะนำให้เนาะ จะซื้อบ่ซื้อก็แล้วแต่ พ่อใหญ่กานต์ลงให้ซื่อๆ แต่ว่าถ้าใผสนใจก็เอากิ่งแบบพ่อใหญ่กานต์นี่ก็ได้นะครับเนาะ ไปเบิ่งช็อต ไปเบิ่งหยังพ่อใหญ่กานต์ก็ได้ วิธีกิ่ง โอ้ย ง่ายพี่น้อง เวลาเกิดออกมาแล้วมันมีกำลังใจเนี่ยแหละ เป็นแถว เป็นแถว แต่ว่ามันหยอดเป็นหลุมเด้นี่ นี่หยอดเป็นหลุม เห็นบ่นี่ นี่หยอดเป็นหลุม เป็นหลุม นี่หยอดเป็นหลุม เป็นหลุม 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 จะเอาลงน้อยลงหลายแล้วแต่ แต่ว่าพ่อใหญ่กานต์เอาลงเผื่อเด้นี่ หลุมหนึ่ง 10 กว่าเมตรพุ้นก็มี หลุมหนึ่ง 7-8 เมตรก็มี หม่องไหนที่มันถี่ หม่องไหนที่มันกิ่งห่าง พ่อใหญ่กานต์ก็กิ่งซ้ำ แน่ แต่ว่ามันออกมาแล้วก็เป็นตาชื่นใจอยู่นี่ เห็นบ่ ฝั่งนี้นี่กิ่งมา 5 มื้อ 6 มื้อที่แล้ว แต่ว่าฝั่งพุ้นเนี่ยเพิ่งกิ่งแล้ว พ่อใหญ่กานต์บ่ค่อยมีเวลาพี่น้อง ก็พอได้เช้าแลงเนาะครับเนาะ พอได้มีเวลานี่แหละ เช้าตอนเช้าตอนแลงแน่ จังซี้ แต่ว่าเดี๋ยวอีกจักหน่อย อีกจักหน่อย รอให้ฝนตกมาให้ข้าวมันใหญ่กว่านี้ มันจะเห็นชัดกว่านี้เนาะ ในเรื่องของแถว ไปเบิ่งแฟ้มภาพแฟ้มข่าวจากท่าน สส.กานต์พี่น้อง สส.กานต์ สส.น้ำดี จังหวัดอุบลราชธานี เพิ่นได้ขย้ำ เพิ่นได้วอนในส่วนของรัฐบาล เร่งจ่ายเงินพี่น้องเกษตรกรชาวนา โดยเฉพาะเงินไร่ละพันนี่ ให้มันจ่ายเร็วๆแน่ เพราะปีนี้นี่ ถือว่าเป็นปีที่เกษตรกรเฮานี่ โอ้ย โดนผลกระทบหลายๆเรื่องหลายๆด้าน ไปเบิ่งในส่วนของท่าน สส.กานต์ซะก่อนเนาะ แฟ้มภาพแฟ้มข่าว ท่านประธานคะ วันนี้ผู้แทนคนนี้ค่ะ ก็ขอพูดแทนพี่น้องทางบ้านค่ะ พี่น้องเกษตรกรเช่นเคย ช่วงนี้ต้องยอมรับค่ะว่าเป็นช่วงที่หนักหน่วง หาเงินก็ยากค่ะ ข้าวของก็สูงขึ้น ท่านประธานทราบไหมคะว่านอกจากข้าวราคาดีๆแล้ว เงินช่วยเหลือพี่น้องเกษตรกรค่าเก็บเกี่ยวเนี่ยค่ะ นี่คือความหวังเลยนะคะ ดิฉันอยากจะขอให้ทางรัฐบาลค่ะ ได้พิจารณาเตรียมการช่วยเหลือพี่น้องเกษตรกร ที่ช่วงนี้ค่ะ ขณะนี้กำลังจะเริ่มทำการเพาะปลูก เตรียมที่จะหว่านข้าวแล้วค่ะ ยังไงรัฐบาลก็จะจ่ายอยู่แล้ว จะช่วยอยู่แล้ว เพื่อให้ทันท่วงที เพื่อให้เกิดประโยชน์จริงๆค่ะ ดิฉันขอเสนอให้เลื่อนการจ่ายจากช่วงค่าเก็บเกี่ยวค่ะ ขึ้นมาช่วยในช่วงต้นฤดูเลยได้ไหม จ่ายตั้งแต่เดือน 4 เดือน 5 นี่แหละค่ะ พี่น้องจะได้นำเงินมาเป็นค่าปั่นนา ค่าไถนา ค่าพันธุ์ข้าว ค่านั่นค่านี่มากมายอยู่ค่ะ ท่านประธานคะ ในเมื่อช่วงนี้เป็นช่วงขาขึ้นค่ะ น้ำมันก็ขึ้น ข้าวของก็ขึ้นค่ะ ดิฉันอยากจะขอให้ทางรัฐบาลค่ะ ปรับวงเงินช่วยเหลือชาวนา จากไร่ละ 1,000 บาทค่ะ ขึ้นเป็นไร่ละ 2,000 บาท เพื่อให้พี่น้องประชาชนได้มีเงินในการใช้จ่าย และที่สำคัญค่ะ มาตรการนี้ค่ะ ไม่ได้เพียงแค่ช่วยเหลือพี่น้องเกษตรกร นอกจากนั้นค่ะ ยังเป็นวิธีที่กระตุ้นเศรษฐกิจได้อย่างดีที่สุดค่ะ เพราะว่าเมื่อได้เงินมาแล้วไม่มีใครเก็บค่ะ ใช้หมดทุกคนแน่นอนค่ะ ขอบพระคุณค่ะ นั่นก็คือท่าน สส.กานต์พี่น้อง เพิ่นจะติดตามเรื่องเงินไร่ละพันให้ได้อยู่ซุปีล่ะ แต่ว่าปีนี้นี่มีสองกรณี หนึ่ง ไอ้เงินไร่ละพันนั่นน่ะ ขยับเป็นไร่ละ 2,000 คือเก่าได้บ่ เพราะว่าหยังฮู้บ่ เพราะว่าไร่ละ 2,000 นี่ มันจะได้หลายกว่าไร่ละพันอยู่แล้วเนาะ แล้วไร่ละ 2,000 มันก็ยังพอได้ใช้ค่ารถไถ 10,000 จังซี้ มันได้ 20,000 แม่นบ่ ใช้ค่ารถเกี่ยว 10,000 จังซี้นี่ หรือว่าเอาไปให้ค่ารถไถ 10,000 เอาไปซื้อปุ๋ย 10,000 จังซี้ มันก็ยังไคอยู่เด้ แต่ว่าถ้ามันได้ไร่ละพัน 10 ไร่จังซี้ ได้หมื่นเดียวนี่ มันบ่พอเฮ็ดหยังได้ แม่นบ่ ก็อยากได้แบบคือเก่าเนาะครับเนาะ ไร่ละ 2,000 บ่เกิน 20 ไร่ คือเก่านะ แต่ ะกี้มันได้ไร่ละ 2,000 หรือว่าไร่ละ 1,000 แต่จะให้ดีนี่ไร่ละ 2,000 บ่เกิน 10 ไร่นะ บ่เกิน 20 ไร่เนาะ มันถึงจะ โอ้ย พอลืมตาอ้าปากหายใจโล่งโชโชแน่ แม่นบ่พี่น้อง แล้วก็อีกเรื่องหนึ่งก็คือในส่วนของเงินไร่ละ 1,000 นี่ มันจ่ายช้า มีปีกายนี่จ่ายเร็วแน่ แต่ว่าสู่ปีที่ผ่านมานี่มันจ่ายช้าโพด มันบ่ทันอกทันใจ บ่ทันมือพี่น้องเกษตรกรชาวนาเลย ว่าจะเอาไปซื้อปุ๋ยซื้อหยังมันก็บ่ทัน ไปไปมามาเฮ็ดนาแล้วล่ะ เป็นเงินชดเชยพุ้น มันจะกลายเป็นเงินชดเชย บ่แม่นเป็นการช่วยเหลือพี่น้องเกษตรกรชาวนาโดยตรงเด้ มันกลายเป็นเงินชดเชย ที่เกี่ยวข้าวนาปาแล้วจังซี่นี่ เกี่ยวข้าวนาปาแล้ว ถึงได้เงินตัวนี้ เดือนพฤศจิกา ธันวา บางคนก็ของเก่าเห็นบ่ ของปี 68 ข้าวนาปัง เว้าไปแล้วเนาะ เป็นข้าวนาปังเด้อ ข้าวนาปังไร่ละ 1,000 ข้าวนาปังนี่ ปานนี้ยังบ่ได้ก็มี เหลืออีกต้อง โอ้ย หลายหลายท่านหลายคนเลย ที่ยังบ่ทันได้เด้พี่น้อง โอ้ หลายเด้ เดี๋ยวพ่อใหญ่กานต์จะหาข้อมูลมาให้เบิ่งว่ามันเหลือจักคน โอ้ มันเหลือหลายเติบเด้ มันคือล่าช้าแท้นั่นนะ ของรัฐบาลเนาะครับเนาะ บางคนก็ว่าของรัฐบาลมันช้าอยู่แล้ว แต่ว่าที่จริงมานี่ สมัยประยุทธ์เป็น ก็เป็นรัฐบาลคือกัน มันคือได้เร็วแท้นั่น สั่งปุ๊บได้ปั๊บ สั่งมื้อนี้ได้ สั่งมื้อนี้ มื้ออื่นก็ได้ล่ะ แต่ว่าท่านนายกอนุทิน ชาญวีรกูลนี่พี่น้อง สั่งวันนี้ทำงานเสร็จเมื่อวาน ว่าซั่นเพิ่นว่า แต่ว่าปานนี้ผ่านไปได้ 1 ปีก็ยังบ่ทันได้เบิดอยู่ เงินไร่ละ 1,000 จักแม่นบ่แม่น เว้าเอาดี เว้าเอางาม เว้าเอาสวยหรูบ่ หรือว่าจั่งใดนะครับเนาะ เพราะว่าการเว้ากับการกระทำมันบ่คือกันเด้ เดี๋ยวๆ พ่อใหญ่กานต์เก็บบักม่วงไปให้หมูน้อยก่อน หมูน้อยพ่อใหญ่กานต์กำลังอ้วน เก็บบักม่วงไปให้หมูน้อย บักม่วงมันหล่น ม่วงสุกมันกินเด้ เนาะ ในเรื่องของเงินไร่ละ 1,000 พี่น้อง แล้วเว้าไปแล้ว เงินไร่ละ 1,000 อีกประเด็นหนึ่งนี่ ในส่วนของพี่น้องเกษตรกรชาวนาเฮาที่ ส.ส.กานต์ย้ำตลอด หรือว่าเร่งขอปีนี้ก็คือ ให้มันได้เร็วๆ เดี๋ยวนี้นี่ พฤษภานี่เห็นบ่เนี่ย พ่อใหญ่กานต์หว่านข้าวนาปีนี่ ข้าวนาปีหว่านตั้งแต่เมษาล่ะ เบิ่งจั่งใด๋นะ หว่านตั้งแต่เมษา พฤษภา นาห้วยวันที่ 24 เมษาเด้ นาห้วยอะ นาปากทางก็พฤษภา ต้นพฤษภา วันที่ 3 ที่ 4 พ่อใหญ่กานต์ก็หว่านล่ะ ไอ้ซุมเกิดก็เกิดละ ไอ้ซุมบ่เกิดก็จะได้หามาปั่นซ้ำ ได้หามาปั่นใหม่ หามาปั่นใหม่ เพราะว่าทางกลางที่พ่อใหญ่กานต์ปักหลักนี่มันบ่ออกเลยนี่ มันบ่เกิดประมาณ 2 กระสอบนี่บ่เกิดเลย แสดงว่าข้าวที่เอามาหว่านนี่เป็นข้าวเก่า ข้าวปีกาย ข้าวปีกาย เอามาปนกันบัดนี้ กระสอบมันปนกันบัดนี้ แต่ก็เป่าเบิดทุกกระสอบเด้ แต่ว่าบ่เป็นหยังพี่น้อง แต่มันเสียเวลาเฮาซื่อๆ เฮาก็มาปั่นซ้ำใหม่ มันยังทันเนาะ ขนาดถ้าหว่านช่วงนี้ เพราะว่าเขาก็ยังบ่ทันได้ไถก็มี ยังบ่ทันได้หว่านก็มี ถ้าเฮาเฮ็ดเดือนพฤษภานี่ มันเตรียมการมันได้เร็วกว่า ถ้าเอาไปเฮ็ดเดือนมิถุนานี่ กรกฎานี่ จบเลยเด้ ถ้าข้าวบ่เกิดมานี่ ดำกล้าอย่างเดียว หากล้ามาดับปักดำอย่างเดียว เพราะว่าหยัง เพราะว่านี่ ไอ้ซุมที่มันเกิดนี่ เห็นบ่เนี่ย มันเขียวเบิดแล้วนี่ นี่ เห็นบ่ ไอ้ซุมที่มันเกิดนี่ มันต้องเป็นแบบนี้เบิดแล้ว มันหว่านพร้อมกัน ที่จริงมามันต้องเกิดแบบนี้เบิดแล้ว แต่ว่าอันนี้ดินแห้งโจโก ยังเป็นก้อนขี้ดินโจโกอยู่ บ่มีข้าวเกิดออกมาเลย มันผิดปกติ ผิดปกติ แต่ว่าพ่อใหญ่กานต์สั่งพันธุ์ข้าวมาแล้วเนาะครับนะ ได้พันธุ์ข้าวแล้ว พ่อใหญ่กานต์ก็จะได้มาหว่าน นี่จะได้มาหว่านคือกันล่ะ เอาสู้กันต่อไปเด้อพี่น้องเด้อ อย่าไปยอมแพ้ โดยเฉพาะซอยกันเป็นปากเป็นเสียง เงินไร่ละ 1,000 นะ ซอยกันพี่น้อง ซอยกันคอมเมนต์ ซอยกันกระตุ้น ให้มันไปฮอดหูนายกพุ้นล่ะ ได้ยินข่าวว่า ไปกู้เงินมาตั้งบ่ฮู้จักกี่พันล้านพี่น้องเอ้ย เอามาซอยเหลือพี่น้องเกษตรกรชาวนานะ มีแต่โครงการขึ้น โครงการอีหยังบ่ฮู้ ใช้เงินงบจะเป็น 4-5 พันล้าน โอ้ ใช้เงิน แต่ว่าเกษตรกรชาวนา ประชาชนตาดำๆ นี่ แทบจะบ่มีกินแล้ว เฮ็ดหยังก็ยาก ข้าวยากหมากแพง เกษตรกรชาวนาเฮานี่ โอ้ย ต้นทุนก็สูงขึ้น สูงขึ้นพี่น้องเอ้ย แล้วอีกอย่างหนึ่ง ปุ๋ยขี้ไก่อัดเม็ดเด้อ ไผปีนี้ปี 69 นี่ หาทางที่ลดต้นทุนไว้เด้อพี่น้องเด้อ ใส่ปุ๋ยขี้ไก่อัดเม็ดนี่ หว่านข้าวนี่เอามาหว่านรองพื้นเลย ไถแล้วก็หว่านก็ได้ หรือว่าหว่านก่อนไถก็ได้ หรือว่าถ้าไผบ่ทันก็หว่านไปแล้วก็เอาไว้ ยามมีน้ำก็เอาไปหว่านเด้อ น้ำแดงจึ่งขึ่งพุ้นละ มันบ่คือขี้ไก่แกบเด้ ขี้ไก่แกบนี่มันละลายเร็ว แต่ว่าขี้ไก่อัดเม็ดนี่ มันบ่เข้มเหมือนขี้ไก่แกบ ข้าวบ่ตาย มันดูดซึมเขียวตลอดเลย ดูดกินตลอด ปรับสภาพดินให้เฮาดีพร้อมแล้ว บ่แม่นว่าได้อย่างเดียวเด้อ ข้าวก็งาม สภาพดินเฮาก็สมบูรณ์ ใส่แต่ปุ๋ยเคมีเด้อ ดินแข็งกระด้าง รากบ่ชอนไช เอาปุ๋ยขี้ไก่อัดเม็ดพ่อใหญ่การไปลงนำแน่นะครับเนาะ ใส่หลายๆ ใส่หลายแฮ่งดี ปุ๋ยขี้ไก่อัดเม็ดพ่อใหญ่การส่งทั่วราชอาณาจักร โทรมาหาพ่อใหญ่การได้ 0652719722 พ่อใหญ่การรับเองนะครับเนาะ จัดคิวรถจัดไปส่งให้ ส่งให้ซุมื้อ ขอบคุณ FC ทางขอนแก่น ขอบคุณ FC ทางร้อยเอ็ด ขอบคุณ FC ทางยโสธร ขอบคุณ FC ทางศรีสะเกษ แล้วก็ขอบคุณ FC ทางภาคใต้นะครับเนาะ แล้วก็รวมไปถึงภาคกลางนะ ภาคเหนือนำหั่นละ แต่ว่าบ่ได้ลงคลิปขอบคุณเพิ่นจักเทื่อเนี่ยนะ ก็เลยถือโอกาสขอบคุณที่สั่งขี้ไก่อัดเม็ดพ่อใหญ่การไป บางรายนี่ ลูกค้าบางราย FC บางรายเพิ่นสั่ง 2 ปี 3 ปีซ้อนเด้ สั่งไปใส่ซุปีเนาะครับเนาะ สั่งไปใส่ซุปี มันก็ดีติล่ะ หนึ่ง ลดต้นทุน สอง ดินก็กลับมาอุดมสมบูรณ์พี่น้อง มันก็ดีเนาะครับเนาะ ราคาก็บ่ได้แพง ราคาก็ถูก ขายราคาส่งเด้อพี่น้องเด้อ ราคาส่ง พ่อใหญ่การบ่ได้ขายราคาปลีก ขายราคาส่งต่อ 100 กระสอบ ราคาส่งขั้นต่ำก็อย่างน้อยก็ 100 กระสอบ พ่อใหญ่การส่งให้ได้เนาะ 100 กระสอบ รวมกลุ่มกันเอาก็ได้ แล้วปุ๋ยขี้ไก่อัดเม็ดพ่อใหญ่การนี่ ผสมโดโลไมต์เป็นที่เรียบร้อยแล้ว ป้องกันโรครากพืชรากเน่า ดีพี่น้องดี มันงามพร้อม ข้าวเขียวโทนเขียวงาม อย่าไปใส่แต่ปุ๋ยเคมี มันแพง แพงยังบ่พอ โอ้ย ดินเสียพร้อม ปุ๋ยเคมีถามว่าใส่บ่ ก็ใส่ ใส่อยู่ ใส่ตอนเขาเอามาออกผล เขาก็ไปใส่ปุ๋ยเคมีเอาเนาะ ไปใส่ปุ๋ยเคมี หว่านรับรวงพุ้น แต่ว่าก็บ่ได้หว่านหลายดอก เพราะว่าถ้าหากว่าเขาใส่ปุ๋ยขี้ไก่อัดเม็ดหลายๆ แล้ว มันก็จะเขียวโดนปัดอยู่หั่นล่ะ งาม ข้าวหมากรวงก็อุดมสมบูรณ์ มีน้ำหนักดี ดินก็ดี ดินดีน้ำดีมีชัยไปกว่าครึ่งเด้อพี่น้อง เฮ็ดนาน่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็ไปก่อน สวัสดีครับ